Hello， 大家好，我是 Case 啊。咁样咧，哇，心情好兴奋，点解咧？咁其实大家琴日咧都见到我个 post 啦，打夜炎啦，打到啦，你睇下，得翻五十石，同埋咧 level 都升咗好多啦，打劫都打唔到啊！真系咧打到发脾气。你睇我啲嘢，光炎多到，睇下先，所有有几多只光炎先？嗱呢度十只、二十、三十。38隻啊，是不是没数错啊 ,38 隻啊打了。唉，真的打到我发脾气。那好啦，讲好兴奋的消息。我刚刚终于打到啦，你看看，哇，好兴奋啊，我终于打到他啦。黐咗线咁啲。好。啊，真的辛苦啊，你这只嘢打得我。其实真的 MH 全部再出啲咁嘅关卡。真的打死人。打50多石才打到他回来。咁点解得30多只光炎呢？咁其实呢，我打下打下之后呢，等下先。我打下打下之后呢，因为呢我本来好像172、3到的 level， 唔记得咗几多啦。而家都升咗10几个 level 啊。跟住之后啲体力呢升到120之后呢，我就开始本来由拆超级啦，就去变咗去拆高级，因为高级呢佢40体力。咁我就一行体力回完之后就可以打三场。所以我就转咗去拆高级。咁高级出光炎卡就少咗啲，所以就係啦，到最后结论就呢度啦，30几只光炎啫。好，咁而家就梗係食晒佢啦，你睇下啲光炎牙位到。好，食晒佢先。咁我睇下升级会唔会升得到佢满级啦。啊，希望啱啱出完卡。好彩延续啊！好，只光炎其实我都升到80啦，就系、是、食打光，即系燃气个关卡出嚟嘅素材，一只一只咁食都可以升到80，黐线嘅啫。咁而家咧六 level 嘅，咁啊开始食佢啦，三只咁食，好开始。升，咦，哇正，七，好像是15啊，满技是，哇好兴奋啊，现在真的，即是那种，打了很久，打几都未打到，哇我几惊真的，因为呢你上网呢，不知道大家有没有看过啦，好像有个朋友呢，好像吃了100粒石啊，是吧，都未打到他出来啊，我几惊我是第二个要吃100粒石那个。哇，几好彩而家八啊！好，继续。咦，但系唔系喎，就算我咁样都升嘅话，都应该升唔满佢喎，系嘛？八七计唔到，好。八三廿四只，30几只，应该未必得。不过睇下升到几多啦，唔紧要啦。不过亦都唔会再打佢噶啦，就算升唔晒都。如果升唔晒，留翻几只升。如果升唔满嘅话，咁就留翻5只到啦，攞出去升下技，先俾佢食咯，睇下会唔会好啲啊？升 ，yes， 够啦，继续。睇下先，都仲有好多只啊！冇升今次，都冇乜所谓啦。其实升唔升到，好开心而家。升 ，yeah， 10 level 啦咁就。咦，咁应该系 CD10 佢最多系咪啊？十啦，再升，呜，正，11，啊，我系咪要开始转运啊？摆脱呢个黑仔嘅命运啊！再升，可以俾我满技，哇，好贪心啊！得嘅，但系，
哎呀，冇。等先，睇下够唔够先。三十四啊，都未够。好啦，咁就最尾可能食剩五隻啦，试下攞去升一升嗰五隻技，升到可能五六咁样啦，先至再俾佢食，睇下会唔会好啲咧。keep 住都唔信嘅，突然之间，好啱啱好食埋呢三只，剩低五只，咁嗰只三嗰五只就唔食住啦，咁就俾我升到一个 level 啦，升，哎呀，好啦，冇啦，最后都系食到十一技，到 CD 十四，哇，但系。都几漫长喎，仲有十一、十二、十三、十四、十五，仲争四个 level。总之我升到十一级先开始俾佢食啦。好啦，唔紧要啦，系啦。唉，不过真系 M H 唔好再开啲咁嘅关啦。个个好似军一咁，第一场就出晒两只就话啫。哇，我真系打到想跳楼。好啦，就系咁啦。好啦，俾你大家望多次我呢只啊，唔系望呢只啊。主角应该是以去咩啊？去唔系，俾你望多次。燃希 B B 终于跟我翻屋企啦！好啦，就系咁多啦。subscribe 我 channel 啦，我系讲唔正添。好啦，订阅啦，订阅我频道啦，大声。